హాయ్ హలో వ్యూవర్స్, వెల్కమ్ టు నాగాస్ గురుకులం. మనము ఈ లెక్చర్ వీడియోలో ఎస్ఆర్ ల్యాచ్ యూజింగ్ నార్ గేట్ చూద్దాము. సో ఎస్ఆర్ ల్యాచ్ని యూజింగ్ నార్ గేట్స్తో ఇంప్లిమెంట్ చేసి దాని యొక్క ఆపరేషన్ ఎలా ఉంటుందో చూద్దాము. సో ఈ విధంగా రెండు నార్ గేట్స్ ఉంటుంది మనకి ఎస్ఆర్ ల్యాచ్లో. ఈ అవుట్పుట్ అనేది క్రాస్ కపుల్డ్గా ఇన్పుట్ని అవుట్పుట్కి క్రాస్ కపుల్ చేయడం జరుగుతుంది. అంటే క్యూని ఒక గేట్కి ఇన్పుట్గా, క్యూ బార్ని ఇంకో గేట్కి ఇన్పుట్గా ఈ విధంగా ఇవ్వడం జరుగుతుంది. ఇది ఆర్, ఇది ఎస్. సో ఇది ఎస్ఆర్ ల్యాచ్ యూజింగ్ నార్ గేట్స్ యొక్క ఇది డయాగ్రాము. సో ఎస్ఆర్ ల్యాచ్ యొక్క మనము ట్రూత్ టేబుల్ తీసుకుంటే ఎస్ఆర్ క్యూ ఆఫ్ టీ అనేది ప్రజెంట్ స్టేట్, క్యూ ఆఫ్ టీ ప్లస్ 1 అనేది నెక్స్ట్ స్టేట్. So for different combinations of input 0 0 0 0 0 1 0 1 0 0 1 1 1 0 0 1 0 1 1 1 0 1 1 ఈ డిఫరెంట్ ఇన్పుట్ కాంబినేషన్స్కి మనకు అవుట్పుట్ ఎలా వస్తుందో చూద్దాం. సో మొదటి కాంబినేషన్ S ఈక్వల్ టు 0 R ఈక్వల్ టు 0 తీసుకుందాం. సో మనకు సర్క్యూట్ డయాగ్రామ్ S0 R0 సబ్స్టిట్యూట్ చేద్దాం. సో మొదటిగా S0 R0 Q0 తీసుకుందాం. సో Q0 అయినప్పుడు Q బార్ అనేది 1 అవుతుంది. సో ఇక్కడ Q0. సో రెండు ఇన్పుట్స్ నార్ గేట్కి 0 అయినప్పుడు మనకు అవుట్పుట్ 1 వస్తుంది. సో ఇక్కడ 1 రావడం జరుగుతుంది. సో 0 1 ఉన్నప్పుడు నార్ గేట్ యొక్క అవుట్పుట్ 0 కాబట్టి మనకి ఇక్కడ 0కి 0 రావడం జరిగింది. సో 0 1 అయినప్పుడు నార్ గేట్ అవుట్పుట్ 0 వస్తుంది. సో ఇక్కడ దెర్ ఈస్ నో చేంజ్ ఇన్ అవుట్పుట్. సో ప్రీవియస్ స్టేట్ 0 ఉంది, నెక్స్ట్ స్టేట్ 0 రావడం జరిగింది. సో నెక్స్ట్ కాంబినేషన్ S ఈక్వల్ టు 0 R ఈక్వల్ టు 0 Q ఈక్వల్ టు 1 తీసుకున్నప్పుడు సో ఇక్కడ S0 R0 Q 1. సో Q బార్ 0. సో ఇక్కడ 0 రావడం జరుగుతుంది. Q బార్ 0 కాబట్టి 0 0 కాబట్టి మనకు అవుట్పుట్ 1. సో ఇక్కడ Q1 కాబట్టి 0 1 కాబట్టి మనకు అవుట్పుట్ 0 రావడం జరుగుతుంది. సో ఇక్కడ కూడా దెర్ ఇస్ నో చేంజ్ బిట్వీన్ ప్రజెంట్ స్టేట్ అండ్ ప్రజెంట్ స్టేట్. సో 1. సో ఈ రెండు కండిషన్స్కి మనం గమనించినట్టయితే ఇక్కడ దెర్ ఇస్ నో చేంజ్ బిట్వీన్ ప్రజెంట్ స్టేట్ అండ్ నెక్స్ట్ స్టేట్. సో ఇది నో చేంజ్ స్టేట్. S0 R0 అయినప్పుడు there is no change in state. So whatever is the previous state we will get in the next state. So next input combination S equal to 0 R equal to 1 and Q equal to 0. So S0 R1 Q equal to 0 Q bar 1. సో ఇక్కడ 0 వస్తుంది కాబట్టి ఎప్పుడైతే నార్ గేట్ ఇన్పుట్స్ 0 0 ఉంటుందో మనకు 1 రావడం జరుగుతుంది. సో ఇక్కడ 1. సో ఎప్పుడైతే నార్ గేట్కి 2 1s ఉంటుందో మనకు 0 వస్తుంది. సో ఇక్కడ 0. సో ఇక్కడ మళ్ళీ మనకు 0 రావడం జరిగింది. నెక్స్ట్ S0 R1 Q1 ఈ కండిషన్ తీసుకున్నప్పుడు సో S0 ఇక్కడ 1 వస్తున్నప్పుడు సో 1 నార్ గేట్కి ఉన్నప్పుడు మనకు ఇక్కడ 0 ఉంటుంది. సో 1 0 అయినప్పుడు మనకు అవుట్పుట్ ఏమొస్తుంది, నార్ గేట్కి 0 రావడం జరుగుతుంది. సో ఇది 1 ఉన్నప్పుడు 0 రావడం జరిగింది. సో మనకి ఇక్కడ 0 రావడం జరిగింది. సో దీన్ని మనం రీసెట్ కండిషన్ అంటాం. సో వాట్ ఎవర్ మే బీ యువర్ ప్రీవియస్ స్టేట్, యువర్ నెక్స్ట్ స్టేట్ ఈజ్ 0 వెన్ ఇట్ ఈస్ S is 0 and R is 1. సో నెక్స్ట్ S ఈక్వల్ టు 1 R ఈక్వల్ టు 0 Q ఈక్వల్ టు 0 కండిషన్ తీసుకుంటే సో R is 0 S is 1 Q is 0. సో Q బార్ అనేది 1 అవుతుంది. సో 1 ఇక్కడ 0 వస్తుంది. సో ఎప్పుడైతే నార్ గేట్కి ఇక్కడ మళ్ళీ 0 వస్తుంది, ఇక్కడ 0 వచ్చినప్పుడు ఇక్కడ 1 రావడం జరుగుతుంది. సో ఇప్పుడు 0 ఉన్నప్పుడు 1 అయింది. సో ఇక్కడ ఈ కండిషన్కి 1 రావడం జరిగింది. సో నెక్స్ట్ కండిషన్ S ఈక్వల్ టు 1 S ఈక్వల్ టు 1 R ఈక్వల్ టు 0 Q ఈక్వల్ టు 1 కండిషన్ తీసుకున్నట్టయితే సో R0 S1 Q ఈక్వల్ టు 1. సో Q బార్ 0 అవుతుంది. సో ఇక్కడ ఇంకొక ఇన్పుట్ 1 అయినప్పుడు సో నార్ గేట్కి ఇది 0 అవుతుంది. సో ఇక్కడ 0 ఇచ్చినప్పుడు 0 0 ఉన్నప్పుడు నార్ గేట్ అవుట్పుట్ ఈజ్ 1. సో కాబట్టి ఇక్కడ 0.
ఇక్కడ అవుట్పుట్ 1. సో ఈ రెండు కండిషన్స్కి ఎస్ ఈక్వల్ టు 1 అయినప్పుడు సెట్ కండిషన్ వస్తుంది. వాట్ ఎవర్ మే ది ప్రీవియస్ స్టేట్, మనకు నెక్స్ట్ స్టేట్ అనేది 1 రావడం జరిగింది వెన్ ఎస్ ఈక్వల్ టు 1 ఆర్ ఈక్వల్ టు 0. సో నెక్స్ట్ ఇంకా లాస్ట్ 2 కండిషన్స్, ఎస్ ఈక్వల్ టు 1 ఆర్ ఈక్వల్ టు 1 క్యూ ఈక్వల్ టు 0 అయినప్పుడు, సో ఆర్ ఈక్వల్ టు 1 ఎస్ ఈక్వల్ టు 1 ఇక్కడ క్యూ ఈక్వల్ టు 0. సో మీరు ఇక్కడ గమనించినట్టయితే ఏదైనా ఒక ఇన్పుట్ 0 అయినప్పుడు మనకు అవుట్పుట్ ఆఫ్ నార్ గేట్ ఈజ్ 0. కాబట్టి మనకు రెండు నార్ గేట్స్ యొక్క అవుట్పుట్స్ 0 రావడం జరుగుతుంది. సో ఇది ఇండిటర్మినెంట్ స్టేట్, ఇది కంటిన్యూస్గా టాగుల్ అవుతూ ఉంటుంది విచ్ ఈజ్ నాట్ రిక్వైర్డ్. కాబట్టి ఇది ఇండిటర్మినెంట్ స్టేట్ అండ్ కంటిన్యూస్గా ఈ అవుట్పుట్ అనేది 0 1 1 0 అట్లా టాగుల్ అవుతూ ఉంటుంది. సో దిస్ ఈజ్ నాట్ డిజైర్డ్ స్టేట్. సో అవుట్పుట్ ఈజ్ X. We can't determine what is the output for these two conditions when both the inputs are 1. So this is indeterminate state. సో దీని యొక్క ఓవరాల్ ఆపరేషన్ సమ్మరైజ్ చేసినట్టయితే ఎస్ ఆర్, ఎస్ అంటే ఇక్కడ సెట్, ఆర్ అంటే రీసెట్, అందుకే దీనికి ఈ పేరు రావడం జరిగింది. ఎప్పుడైతే ఎస్ఆర్ 0 0 ఉంటుందో దెర్ ఈజ్ నో చేంజ్ ఇన్ ది అవుట్పుట్. సో ఇక్కడ అవుట్పుట్లో చేంజ్ ఏమి ఉండదు, ప్రీవియస్ స్టేట్ ఏది ఉంటే నెక్స్ట్ స్టేట్ అదే ఉంటుంది. 0 1 ఉన్నప్పుడు ఇది రీసెట్ కండిషన్. సో మనకు ప్రీవియస్ స్టేట్ ఏదైనా కానివ్వండి మనకు అవుట్పుట్ 0 అయిపోతుంది. 1 0 ఉన్నప్పుడు ఇది సెట్ కండిషన్, మనకు అవుట్పుట్ అనేది 1 రావడం జరుగుతుంది. 1 1 ఉన్నప్పుడు ఇది ఇండిటర్మినెంట్ స్టేట్, దీని యొక్క అవుట్పుట్ మనకు డిటర్మినేట్ చేయడానికి కుదరదు. సో ఇది ఎస్ఆర్ ల్యాచ్ యొక్క ఆపరేషన్ యూజింగ్ నార్ గేట్స్. సో 0 0 ఉన్నప్పుడు ప్రీవియస్ స్టేట్ ఏది ఉంటే అది నెక్స్ట్ స్టేట్ ఉంది, ఇక్కడ నో చేంజ్. 0 1 ఉన్నప్పుడు R1 ఉంది కాబట్టి రీసెట్ స్టేట్. సో ప్రీవియస్ స్టేట్ ఏది ఉన్నా కానీ మనకు నెక్స్ట్ స్టేట్ 0 రావడం జరిగింది. అలాగే 1 0 ఉన్నప్పుడు S1 కాబట్టి సెట్ కండిషన్, ప్రీవియస్ స్టేట్ ఏది ఉన్నా కానీ దీని నెక్స్ట్ స్టేట్ 1గా రావడం జరుగుతుంది. ఎప్పుడైతే రెండు 1 1 ఉన్నాయో అది ఇండిటర్మినెంట్ స్టేట్. Thanks for watching this video. Please subscribe to NAGA'S Gurukulam. Thank you.